हाय फ्रेंड्स टेक्निकल गोड़चारी चैनल की स्वागत सो फ्रेंड्स मन को टापिक रैम रैम रिलेटेड उड़े अन्नी टापिक्स क्लियर अवता है इंतवर रैम रिलेटेड डीप डेप्थ नॉलेज ने सो योजे रैम रिलेटेड अन्नी डाउट्स क्लियर अवता है रैम वीडियो चूसा रैम अंटे रैम टोटल डीटेल आल क्लियर अतता है सो रैम गुरिंचि नेनु टापिक्स चेप्तुन्नानु सो वीडियो अयिते कोंचेम लेंथ एक्कुव उंटदि सो नेनु ए टापिक्स चेप्तानानि मीकु अयिते ओवरव्यू चूपिस्तानु आ ओवरव्यू चूडंडि वोल्टेज मध्य फ्रीक्वेंसी तेरा राम पट्टुकोगानेस पिन्स डीडीआर 1 डीडीआर 2 वीडियो प्राक्टिकल चूपे अदे विधा मदर बोर्ड मदर बोर्ड चूडगा मदर बोर्ड मन की रैम सपोर्ट फ्रीक्वेंसी रैम सपोर्ट वीडियो अंत का चूस्ते हाउ टू फाइंड विच रैम इज सपोर्टेड युवर मदर बोर्ड पोर्ट रैम सपोर्ट अने क्लियर कट वीडियो सो अंत का वीडियो हाउ टू रीड डीडीआर रैम लेबल स्टिकर डीडीआर रैम मेद उंडे लेबल्स स्टिकर्स उंटाई कदा वीटिनी एला रीड चेयाली स्टिकर मेद कोन्नि कोड्स उंटाई कोड्स अंटे दीनी मीनिंग एंटी अनेदैते टोटल स्टिकर अंड लेबल्स गुरिंचि अंटे टोटल क्लियर कट वीडियो उंटदि ई वीडियोलो सो अलागे रैम्स एफएसबी डीडीआर डीडीआर 2 डीडीआर 3 डीडीआर 4 रैम्स फ्रीक्वेंसीस उंटाई कदा ई फ्रीक्वेंसी कोड्स ई पीसी इवेंटि कोड्स अनेदि कूडा ई वीडियोलो मीरु तेलुसुकुंटारु इंका हाउ टू कैलकुलेट एनी रैम लेटेंसी ई रैम लेटेंसी अंटे एंटी रैम लेटेंसी ए विधंगा मनकु उपयोगपडुद्दि सो ई वीडियोलो ई लेटेंसी कि अयिते फार्मुला चूपी आ फार्मुला बटी एला कैलकुलेट चूपा एग्जांपल की रूम सेम रैम्स रूम सेम फ्रीक्वेंसी रैम्स लेटेंसी तेड़ तो ये रैम बेटर अनेक डिफरेंस वीडियो उ अंत का वाट सिंगल चैनल ड्यूअल चैनल क्यूर्ड चैनल रैम रैम्स मन की सिंगल चैनल अंटे ड्यूअल चैनल अंटे कोड चैनल अंटे अने वीडियो क्लियर कट एक्सप्लेनेशन अंते काकुंडा डिम रैम एसओडीएम रैम की मध्य उंडे तेड़ अंटे मन डेस्कटॉप यूज चेसे रैम्स ने डिम्स रैम्स अंटां कदा डिम रैम की लैपटॉप यूज चेसे रैम्स की मध्य तेड़ एंटी अलागे डिम रैम की एसओडीएम रैम की मध्य उन्न पिन्स तेड़ एवैते रैम्स ई रेंडु उंटाय कदा ओक्कोक्क जनरेशन रैम्स अयिना कडे ई रेंडिंटिकी मध्य उन्न पिन्स तेड़ अनि कूडा ई वीडियोलो मीरु तेलुसुकुंटारु सो अलागे ना नेक्स्ट वीडियोलो रैम रिपेयरिंग ने अयिते नेर्चुकुंटारु ना नेक्स्ट वीडियोलो रैम रिपेयरिंग अंटे ఈ RAM ని ఒక 5 స్టెప్లు మీకు చెప్తాను స్టెప్ 1 స్టెప్ 2 స్టెప్ 3 స్టెప్ 4 స్టెప్ 5 ఈ 5 స్టెప్లు మీరు ఉపయోగించి ఎన్ని RAM ని ఈజీగా మీరు రిపేరింగ్ చేయగలుగుతారు ఈ రిపేరింగ్ వీడియో అయితే నా నెక్స్ట్ వీడియోలో అయితే మీకు ఫోర్స్ చేస్తాను ఈ వీడియోలో అయితే ఇన్ని టాపిక్స్ అయితే మీకు కవర్ చేస్తున్నాను సో కవర్ చేస్తున్నాను కాబట్టి లెంగ్త్ ఎక్కువ ఉంటది ఇవన్నీ కూడా మీకు పనికొచ్చే టాపిక్స్ ఏ సో ఈ వీడియోని అయితే లాస్ట్ వరకు చూడండి సో అందుకనే మీకు ముందుగా ఓవర్వ్యూ చూపిస్తున్నాను మీకు ఇవన్నీ వచ్చు అనుకుంటే నేను స్కిప్ చేయండి లేదు అనుకుంటే టోటల్ వీడియో అయితే చూడండి చాలా బాగుంటది సో ముందుగా మనం చూస్తే RAM RAM అంటే RAM अंटे random access memory random access memory अंटे एंटो मन ओक चिन्न example चेप्ता आ example तो मीरु तेलुसुकोंडि नेनु ओक table मीद वर्क चेस्तुन्नानु सो आ table मीद वर्क चेस्तुन्नप्पुडु नाकु वर्क चेस्तुंडगा मध्यलो नाकु कोन्नि files कावाल्सि वच्चे आ files अनेवि कोन्नि files ना पक्क room लो उन्नायि सो अप्पुडु नेनु एं चेस्तानु इक्कडि नुंचि लेगिसि ना पक्क room कि वेल्लि ना files एमेम कावालो अवि नेनु तेच्चुकुन्नानु अलागे मल्ली इंको एक्कुव files उन्नायि एक्कुव files tally चेसि ना वर्क अनेदि चेयालि आ files कूडा ना पक्क room लो उन्नायि मल्ली नेनु लेगिचि आ पक्क room कि वेल्लि ना files अन्नि तेच्चुकोनि నేను టాలీ చేసుకొని నేను వర్క్ చేసుకుంటాను సో ఇదే ప్రాసెస్ ఇదే ఎగ్జాంపుల్ మనకి RAM మీద కూడా వర్క్ అవుద్ది సో RAM అనేది ఏంటంటే రాండమ్ యాక్సెస్ మెమరీ ఈ మెమరీ RAM లో ఉండే మెమరీ 2GB గాని 4GB గాని 8GB గాని ఈ మెమరీ ఉంది కదా ఇది హై స్పీడ్ మెమరీ అన్నమాట ఈ RAM మెమరీకి అలాగే మీరు హార్డ్ డిస్క్ మెమరీకి కంపేర్ చేస్తే ఒక 8GB RAM కొంటే మీకు 4000 రూపాయస్ అవుతుంది అదే మీరు 1TB హార్డ్ డిస్క్ కొన్నా మీకు 4000 రూపాయస్ అవుతుంది దీని బట్టి మీరు తెలుసుకోవచ్చు RAM లో ఉండే మెమరీ ఎంత స్పీడ్ గా వర్క్ అవుతుంది అనేది సో ఈ RAM వర్క్ ఏంటంటే सो ముందుగా మనం ఏదైనా అప్లికేషన్ ఓపెన్ చేసేటప్పుడు RAM లో లోడ్ అవుద్ది ప్రాసెసర్కి ఏదైతే డేటా కావాలో ఆ డేటాని RAM నుంచి సెండ్ చేస్తది ఆ ప్రాసెస్ అయ్యాక ఆ ప్రాసెసర్ నుంచి డేటాని రిసీవ్ చేసుకుంటది ఇది RAM యొక్క పని అన్నమాట సో అదే మీకు RAM 2GB 4GB 8GB ఈ ఎక్కువ GB ఉంటే మీకు స్పీడ్ గా సిస్టం ఓపెన్ అవుద్ది స్పీడ్ గా అంటే ఇప్పుడు ఏదైనా అప్లికేషన్ గాని ఏదైనా ఒక సాఫ్ట్‌వేర్ గాని OS గాని అందులో ఓపెన్ అవుతుంది ఫస్ట్ మీకు RAM లో ఓపెన్ అవుతుంది కదా RAM లోడ్ చేసుకో
ఉంటుంది కదా. సో ఎంత ఎక్కువ జీబీ ఉంటే మీకు అంత తొందరగా అవుద్ది. సో అంతేకాకుండా మల్టీ టాస్కింగ్ మీరు చేసేటప్పుడు ఒక 5-6 అప్లికేషన్లు మీరు అంటే ఓపెన్ చేసి మీరు రన్ చేస్తున్నారు, అదే మీరు 5-6 సాఫ్ట్వేర్లు కానీ లేదా ఒక 5-6 అంటే ఒక గూగుల్ పేజ్లు కానీ ఓపెన్ చేసి మీరు రన్ చేస్తున్నారు, రన్ చేస్తున్నప్పుడు అది మినిమైజ్ చేస్తే అది అందులో స్టోర్ అవుద్ది, ర్యామ్ లోనే స్టోర్ అవుద్ది. సో మీకు ఎంత ఎక్కువ ర్యామ్ మెమరీ ఉంటే అంత స్పీడ్ గా వర్క్ అవుద్ది. సో మీకు మీ రిక్వైర్మెంట్ బట్టి మీరు ర్యామ్ అయితే తీసుకోవచ్చు. సో ర్యామ్ అంటే ఏంటి అనేది అయితే ఈ మ్యాటర్ బట్టి అయితే మీరు తెలుసుకోవచ్చు. సో ఈ ర్యామ్ ని ఎవరు ఇన్వెంట్ చేశారంటే ఇన్వెంటర్ మీరు చూడొచ్చు, ర్యామ్ ని ఇన్వెంట్ చేసిన అతను ఈయన పేరు రాబర్ట్ హీత్ డెన్నార్డ్ అనమాట. ఈయన పేరు రాబర్ట్ హీత్ డెన్నార్డ్. ఈయన ఐబిఎం థామస్ జే వాట్సన్ రీసెర్చ్ సెంటర్ లో 1968 లో మనకు ర్యామ్ అయితే ఇన్వెంట్ చేయడం జరిగింది. సో అలాగే ఈ ర్యామ్స్ గురించి అయితే చూద్దాం. ఈ ర్యామ్స్ చూడండి, నేను ఇంకా పాత ఓల్డ్ ర్యామ్స్ అయితే నేను చెప్పట్లేదు. 1996 నుంచి వచ్చిన ర్యామ్స్ అయితే ఇప్పటి వరకు వచ్చిన ర్యామ్స్ అయితే చెప్తున్నాను. 1996 లో మనకి ఎస్డి ర్యామ్ ఉండేది, ఎస్డి అంటే సింగిల్ డైనమిక్ ర్యామ్ అనమాట. ఆ తర్వాత 1998 లో ఆర్డి ర్యామ్స్ అయితే వచ్చాయి. సో ఈ 96-98 అయితే ఇప్పుడు మనం యూజ్ చేయట్లేదు, ఏదో డబ్బాల్లో స్క్రాప్లు ఇసిరిసారు ఈ ర్యామ్స్, వీటి గురించి మనం తెలుసుకోవాల్సిన అవసరం లేదు. సో 2000 నుంచి 2012 వరకు వచ్చిన ర్యామ్స్ ఉన్నాయి కదా, డిడిఆర్ అనొచ్చు, DDR1 అనొచ్చు. సో ఈ డిడిఆర్ ర్యామ్, DDR2, DDR3, DDR4, ఈ 4 ర్యామ్స్ గురించి అయితే మనం తెలుసుకోవాలి. ఇప్పుడు ప్రెజెంట్ యూజ్ చేస్తున్న ర్యామ్లు ఏంటంటే DDR4 ర్యామ్స్. సో వీటి గురించే మనం తెలుసుకోవాలి, డిడిఆర్ నుంచి DDR2, DDR3, DDR4. అసలు ఈ డిడిఆర్ అంటే ఏంటి? డిడిఆర్ అంటే డబుల్ డేటా రేట్ అంటారు అనమాట డిడిఆర్ అంటే. అందుకోసం మనం 4 డిఫరెంట్ ర్యామ్స్ అయితే తీసుకున్నాం. ఇదైతే DDR1 ర్యామ్, అలాగే ఇది మనకి DDR2 ర్యామ్, అలాగే మనం చూస్తే ఇదైతే DDR3 ర్యామ్, ఇది ఇంకా ఇది DDR4 ర్యామ్. ఇలా 4 ర్యామ్స్ అయితే తీసుకున్నాను. ఈ 4 ర్యామ్ల మధ్యన డిఫరెన్స్ ఏంటో ఇప్పుడు మనం చూద్దాం. ఫస్ట్గా DDR1 ర్యామ్. DDR1 అని చూడండి, ఇక్కడ మనకి సైడ్లు చూడండి, 2 కట్స్ ఉన్నాయి చూసారా, ఈ 2 సైడ్లు ఇటువైపు ఇటువైపు కట్, ఇది మనకి రౌండ్ టైప్లో కట్ లాగా ఉంది. అదే మనకి DDR2 ర్యామ్ని చూడండి, ఈ DDR2 ర్యామ్ని అలాగే DDR1 ర్యామ్ని దగ్గర దగ్గర పెట్టి చూస్తే ఈ 2 ర్యామ్స్ కూడా ఈ సైడ్ కట్స్ అనేవి ఒకేలాగా ఉన్నాయి. అలాగే మనం DDR3ని DDR4ని చూస్తే ఈ 2 ర్యామ్ల సైడ్ కట్స్ కూడా స్క్వేర్ టైప్లో ఉన్నాయన్నమాట. సో ఇలా, సో ఇక్కడ చూడొచ్చు DDR1 2కి అలాగే DDR3 4కి మీకు మధ్యలో డిఫరెన్స్ అయితే తెలిసిపోయింది. ఈ సైడ్ కట్స్ లాగా ఉంటాయన్నమాట ఇవి. ఇవి అంటే మన స్క్వేర్ టైప్లో ఉంటాయి, అవి రౌండ్ టైప్లో ఉంటాయి సైడ్ కట్స్. సో ఇది మీకు DDR1 2కి DDR3 4కి మధ్య ఉన్న తేడా. సో ఇప్పుడైతే మనం ఈ 4 ఒకసారి చేతిలో పెట్టుకొని చూడండి, 4 మధ్యన మీకు సైడ్ కట్లు అయితే తేడా తెలుస్తుంది. సో 4 మధ్యన మనం సైడ్ కట్లు చూస్తే ఇక్కడ చూడొచ్చు, చూసారు కదా, దీనికి ఒకేలాగా ఉన్నాయి, దీనికి ఒకేలాగా ఉన్నాయి. సో ఇప్పుడు మనం ఈ DDR1 ర్యామ్ అయితే చూస్తున్నాం, DDR1 అనొచ్చు, DDR1 ర్యామ్ అనొచ్చు. దీని పిన్స్ అయితే చూద్దాం ఎన్ని పిన్స్ ఉంటాయని చెప్పేసి. సో ఇక్కడ మీరు చూస్తే ఈ డిడిఆర్ ర్యామ్ కి 184 పిన్స్ ఉంటాయి. ఇక్కడ టోటల్ 184 పిన్స్ ఇక్కడ మీరు చూడొచ్చు, 184 అని రాసి ఉంది. అలాగే ఇక్కడ మీకు చూస్తే 93 అని రాసి ఉంది. సో అదేవిధంగా మనం వెనకవైపు తిప్పుదాం. వెనకవైపు తిప్పితే మనకి వెనకవైపు చూడండి, ఇక్కడ 1 అని రాసి ఉంది, ఆ వెనకవైపు 184 అని ఉంది, ఇక్కడ మనకు చూస్తే 92 ఉందన్నమాట. సో ఇలా మనకి 184 పిన్స్ ఉంటాయి. ఈ 184 పిన్స్ ఉండేది మనకి డిడిఆర్ ర్యామ్ అనమాట. అలాగే డిడిఆర్ ర్యామ్లో ఇంకో తేడా ఏంటంటే, డిడిఆర్ ర్యామ్లో ఈ ఐసీస్ ఉన్నాయి కదా మీద, ఈ ఐసీస్ మనకి నార్మల్గా దీని సోల్డరింగ్స్ అనేవి, దీని పిన్స్ అనేవి మనకి బయటికి కనిపిస్తాయి. మిగతా DDR2, DDR3, DDR4 ఐసీస్ అయితే మనకి బయటికి కనిపించవు అనమాట, అంటే దాని పిన్స్ బయటికి కనిపించవు, DDR1కి అయితే కనిపిస్తాయి. ఇదైతే మనకి DDR2 ర్యామ్. సో ఈ DDR2 ర్యామ్ని చూడండి, ఈ DDR2 ర్యామ్ని చూస్తే వీటి మీద మనకి కూడా కొన్ని పిన్స్ ఉంటాయి. ఈ ఐసీస్ చూపించాను కదా, ఈ ఐసీస్ పిన్స్ అయితే మనకి DDR2 కానీ 3 కానీ 4 కానీ ఈ ఐసీస్ పిన్స్ అయితే మనకు కనిపించవు. DDR1కి అయితే ఐసీ పిన్స్ అనేవి మనకు కనిపిస్తాయి. సో వీటికి ఏటికి కూడా మనకి ఐసీ పిన్స్ మనకి కనిపించవు. బీజీఎస్ సోల్డరింగ్ లో ఇన్నర్ సోల్డరింగ్ అయితే మనకి ఉంటుంది, దీనికైతే బయట సోల్డరింగ్ మనకి కనిపిస్తుంది. సో ఇక్కడ మనం పిన్స్ చూద్దాం. సో పిన్స్ చూస్తే, సో ఇక్కడ పిన్ నెంబర్ 1 అని చెప్పి రాసి ఉంది ఈ సైడ్, ఇక్కడ పిన్ నెంబర్ 1, అలాగే ఈ సైడ్ చూస్తే పిన్ నెంబర్ 120. ఈ సైడ్ అంటే మనకి 120 పిన్స్ ఉన్నాయన్నమాట, ఇది పిన్ నెంబర్ 120. అదేవిధంగా వెనక్కి తిప్పితే ఇది 121 ఉంది ఇక్కడ పిన్ నెంబర్. అదేవిధంగా ఇక్కడ చూస్తే 240. సో ఇక్కడ టోటల్ పిన్స్ అయితే మనకి DDR2లో 240 పిన్స్ అయితే ఉంటాయి. సో అలాగే చూడండి, DDR3 ర్యామ్ ఇది, దీని మీద కూడా ఐసీస్ అనేవి మనకి ఇన్నర్ సాల్టింగ్ చేసి ఉన్నాయి, బయటకి అయితే ఐసీ పిన్స్ కనిపించట్లేదు. ఈ DDR3 ర్యామ్ చూడండి, ఈ ర్యామ్ మీద అయితే పిన్స్ అయితే మీకు ఇక్కడ కనిపించవు. ఈ ర్యామ్కి అయితే పిన్స్ లేవు, అన్ని ర్యామ్స్కి పిన్స్ అనేవి రాసి ఉండాలి అనేది లేదు, కొన్నిట్లకి రాసి కూడా ఉండదు.
ఈ పిన్స్ కౌంటింగ్ అనేది రాసి ఉండదు లేదా కౌంట్ చేసుకోవాలి. ఇదైతే ఇంకో డిడిఆర్ త్రీ ర్యామ్, దీనికైతే పిన్ కౌంటింగ్ రాసి ఉంది. ఇక్కడ చూస్తే 1 అలాగే 120 ఉంది కదా ఇక్కడ ఈ పిన్ కౌంటింగ్ అనేది. అలాగే బ్యాక్ సైడ్ చెప్తే ఇక్కడ 120, అలాగే ఆ సైడ్ చెప్తే మనకి 240 అనమాట. అంటే డిడిఆర్ టూలో డిడిఆర్ త్రీలో మనకి పిన్ కౌంటింగ్ అయితే సేమ్ అనమాట. 240 పిన్స్ అయితే ఉంటాయి డిడిఆర్ టూలో డిడిఆర్ త్రీలో మనకి పిన్ సైడ్ అనేది సేమ్. దీన్ని ఎలా కనిపెట్టాలంటే ఇక్కడ ఈ క్రాస్ ఉంది కదా ఈ సైడ్ క్రాస్ డిడిఆర్ టూకి డిడిఆర్ త్రీకి ఈ క్రాస్ బట్టి అయితే మనం కనిపెట్టాలి. ఈ సైడ్ ఇది రౌండ్ గా ఉంటుంది అది స్క్వేర్ గా ఉంటుంది. ఇక్కడ ఈ క్రాస్ లో అయితే మనం కనిపెడతాం ఈ స్క్రాట్ లో. అలాగే మధ్యలో ఉండే కట్ ఉంది చూడండి డిడిఆర్ టూకి డిడిఆర్ త్రీకి. ఈ కట్ అనేవి వేరే వేరే ప్లేస్ లో ఉంటాయి అనమాట. 240 పిన్సే, బట్ డిడిఆర్ త్రీకి కట్ అనేది ఒక దగ్గర ఉంటుంది, డిడిఆర్ టూకి కట్ అనేది ఒక దగ్గర ఉంటుంది. సో అందుకని డిడిఆర్ టూ ర్యామ్ లో మనకి డిడిఆర్ త్రీ ర్యామ్ అనేది సెట్ అవ్వదు. అదేవిధంగా డిడిఆర్ ర్యామ్ చూడండి, ఈ డిడిఆర్ ర్యామ్ కూడా మనకి 184 పిన్స్ ఉన్న దీని కట్ అనేది ఒక దగ్గర ఉంది, డిడిఆర్ టూ కట్ అనేది ఒక దగ్గర ఉంది, డిడిఆర్ త్రీ కట్ అనేది ఒక దగ్గర ఉంది. సో ఇలా మధ్యలో ఉండే కట్స్ అనేవి వేరువేరుగా ఉన్నాయి కాబట్టి సో డిడిఆర్ వన్ లో డిడిఆర్ టూ అలా ఏ స్లాట్ లో కూడా మనకి పట్టదు అనమాట. సో అలాగే ఇది చూస్తే డిడిఆర్ ఫోర్ ర్యామ్. సో డిడిఆర్ ఫోర్ ర్యామ్ అని ఎక్కడ కూడా రాసలేదు. ఈ లేబుల్ బట్టి మీరు నెక్స్ట్ తర్వాత తెలుసుకుంటారు లేబుల్ బట్టి ఎలా రీడ్ చేయాలని. సో డిడిఆర్ ఫోర్ ర్యామ్ లో మనకి 1.2 వోల్టేజ్ అని రాసి ఉంది. సో ఈ వోల్టేజెస్ అంటే ఏంటో కూడా ఇప్పుడు మీరు నెక్స్ట్ చూస్తారు. సో దీని మీద అయితే పిన్ కౌంటింగ్ కూడా మనకి రాసలేదు. సో ఇక్కడ చూడండి ముందు కానీ వెనక్కి కానీ ఇటువైపు కానీ మనకి పిన్ కౌంటింగ్ అయితే రాసలేదు. దీంట్లో ఐసీలు చూడండి మనకి ఒకవైపునే ఐసీస్ అయితే మనకి సోల్డర్ చేసి ఉన్నాయి, ఇంకో వైపు అయితే ఐసీలు లేదు ప్లెయిన్ గా ఉంది. సో డిడిఆర్ త్రీకి డిడిఆర్ ఫోర్కి మధ్య తేడా చూడండి. డిడిఆర్ త్రీకి డిడిఆర్ ఫోర్కి మధ్య చూస్తే ఒకేలాగా దీని సైడ్ కట్స్ అయితే ఉన్నాయి, కానీ దీని సెంటర్ కట్ ఉంది చూసారా. సో సెంటర్ కట్ అనేది మనకి డిఫరెంట్ గా ఉంది. డిడిఆర్ త్రీకి ఒక దగ్గర ఉంది, డిడిఆర్ ఫోర్కి దీని సెంటర్ కట్ అనేది ఒక దగ్గర ఉంది. ఇక్కడ చూస్తే డిడిఆర్ త్రీకి ఒక దగ్గర ఉంది, డిడిఆర్ ఫోర్కి అయితే ఒక దగ్గర సెంటర్ కట్ ఉంది. సో అందువల్ల ఒక స్లాట్ లో ఒక ర్యామ్ అంటే ఏది డిడిఆర్ వన్ డిడిఆర్ టూలో డిడిఆర్ త్రీ డిడిఆర్ ఫోర్లో ఇలా ఒక స్లాట్ లో ఒక ర్యామ్ అయితే మనకి ఫిట్ అవ్వదు. సో ఇప్పుడు ర్యామ్ వోల్టేజెస్ గురించి టోటల్ గా ఇప్పుడు మీరు తెలుసుకుంటారు. అలాగే ఏ మదర్ బోర్డు లో ఏ ర్యామ్ స్లాట్ సెట్ అవుతుంది ఎలా అనేది మీరు కూడా ఇప్పుడు నెక్స్ట్ వీడియోలో తెలుసుకుంటారు. ఈ డిడిఆర్ ఫోర్ ర్యామ్ కి అయితే రాసలేదు, కొన్ని కొన్ని ర్యామ్స్ కి అంటే ఆ పిన్స్ కూడా రాసి ఉంటాయి. ఈ డిడిఆర్ ఫోర్ ఎన్ని పిన్స్ అయితే మనకి 288 పిన్స్ అనమాట. డిడిఆర్ ఫోర్ లో మనకి 288 పిన్స్. ఇక్కడ 4 ర్యామ్లు నేను వరుసగా పెట్టాను చూడండి. ఈ సెంటర్లో ఉండే పోర్ట్ అనేది ఒకదానికొకటి ఎక్కడ కూడా తిన్నగా ఉండదు అనమాట. ఒక దగ్గర ఉంటే ఒక దగ్గర ఒక దగ్గర ఈ సెంటర్లో ఉండే కట్ అనేది ఉంటుంది. అందుకే ఒక ర్యామ్ ఒక స్లాట్లో ఎటువంటి పరిస్థితుల్లోనూ మనకు సెట్ అవ్వదు. సో వీటి వోల్టేజెస్ వీటి మదర్ బోర్డులో ఎలా సెట్ అవుతాయి ఏంటి అనేది సో ఇప్పుడైతే మనం వీడియోలో చూద్దాం. సో ముందుగా డిడిఆర్ ర్యామ్ మనకి 2.4 వోల్టేజ్ ఆపరేటింగ్ వోల్టేజ్, అలాగే 100 to 400 మెగాహెర్జెస్ అనమాట దీని ఫ్రీక్వెన్సీ. వీటి గురించి తెలుసుకుందాం. డిడిఆర్ టూ అయితే 1.8 వోల్టేజ్, దీని ఫ్రీక్వెన్సీ అయితే 400 to 1066 మెగాహెర్జెస్ దీని ఫ్రీక్వెన్సీ అయితే. సో అదే విధంగా మనకి 1.5 వోల్టేజ్, దీని ఫ్రీక్వెన్సీ 800 to 2133 మెగాహెర్జెస్ అనమాట డిడిఆర్ త్రీ. సో ఈ వోల్టేజెస్ ఉన్నాయి కదా 1.2 అంటే డిడిఆర్ ఫోర్ అని చెప్పేసి, ఇవి ఎక్కడ ఉంటాయి? ఇవి మదర్ బోర్డు మీద మనకి ర్యామ్ స్లాట్స్ ని ఇన్సర్ట్ చేస్తాం కదా, ఈ ర్యామ్ స్లాట్స్. ఈ ర్యామ్ స్లాట్స్ మీద అయితే ఇక్కడ రాసి ఉంటుంది. ఇక్కడ చూడండి 1.2 వోల్టేజ్ ఉంది, ఇక్కడ 1.8 వోల్టేజ్ ఉంది. సో ఈ ర్యామ్ స్లాట్ మీద మనకి ఆపరేటింగ్ వోల్టేజ్ రాసి ఉంటుంది. సో ఈ వోల్టేజ్ ని బట్టి మనం ఏ ర్యామ్ అని తెలుసుకోవచ్చు. ఆ ర్యామ్ స్లాట్ మీద 2.4 వోల్ట్ రాసి ఉందంటే అక్కడ మనం డిడిఆర్ ర్యామ్ అయితే ఇన్సర్ట్ చేయాలి. అదే 1.8 వోల్టేజ్ రాసి ఉందంటే డిడిఆర్ టూ, 1.5 వోల్టేజ్ రాసి ఉందంటే డిడిఆర్ త్రీ, 1.2 వోల్టేజ్ రాసి ఉందంటే డిడిఆర్ ఫోర్. ఇలా మనం ర్యామ్స్ అంటే మదర్ బోర్డు మీద ఉండే ర్యామ్ స్లాట్ ను బట్టి మనం ఏ ర్యామ్ ఇన్సర్ట్ చేయాలి అని అయితే మనం తెలుసుకోవచ్చు. అదే విధంగా ర్యామ్ ఫ్రీక్వెన్సీని చూడండి. డిడిఆర్ ర్యామ్స్ అయితే మనకి 100 to 400 మెగాహెచ్ఎస్ వరకే దీని ఫ్రీక్వెన్సీ అయితే ఉంది. సో ఇంతకంటే ఎక్కువ ఫ్రీక్వెన్సీలో అయితే తయారు అవ్వలేదు డిడిఆర్ ర్యామ్. అదే డిడిఆర్ టూ అయితే 400 to 1066 వరకే దీని ఫ్రీక్వెన్సీ, డిడిఆర్ త్రీ అయితే 800 to 2133 వరకు దీని ఫ్రీక్వెన్సీ అనమాట. అదేవిధంగా డిడిఆర్ ఫోర్ లో 1600 to 3200 మెగాహెచ్ఎస్ వరకు దీని ఫ్రీక్వెన్సీ. సో ఇప్పుడు మీకు ర్యామ్ ఫ్రీక్వెన్సీ అర్థమైంది. సో పొజిషన్ ఆఫ్ ర్యామ్, సో మదర్ బోర్డు లో మనం ర్యామ్ ఎలా ఇన్సర్ట్ చేయాలనేది మీకు మదర్ బోర్డు వీడియోలో అయితే నేను చూపించాను. సో ఈ మదర్ బోర్డు మీద ఉండే ర్యామ్ స్లాట్స్ ఉన్నాయి కదా, ఈ ర్యామ్ స్లాట్ మీద ర్యామ్ వోల్టేజెస్ ఉంటాయి. ఇక్కడ మనం వోల్టేజెస్ చెప్పాను, డిడిఆర్ అంటే 2.4 వోల్టేజ్, ఇలా డిడిఆర్ టూ అంటే 1.8 వోల్టేజ్. సో అలాగే ఇక్కడ రాసి ఉండే ఏదైతే వోల్టేజ్ ఉంటుందో, ఇక్కడ రాసి ఉండే ర్యామ్ స్లాట్ మీద ఏదైతే వోల్టేజ్ రాసి ఉందో ఆ వోల్టేజ్ ని బట్టి ఇది ఈ స్లాట్ లో ఏ ర్యామ్ మనకి ఇన్సర్ట్ అవుద్ది అని అయితే మనం తెలుసుకోవచ్చు. అదే విధంగా మదర్ బోర్డు లో ఎంత ఫ్రీక్వెన్సీతో ఉండే ర్యామ్ మనకి ఇక్కడ కావాలి. సో ఇక్కడైతే మనకి ఫర్ సపోజ్ ఇక్కడ మీరు చూడండి, ఇక్కడ చూస్తే 1.5 వోల్ట్ 800 to 2133 మెగాహెచ్ఎస్ ఫ్రీక్వెన్సీతో ఉన్న
ర్యామ్ అయితే ఉంది డిడిఆర్ త్రీ ర్యామ్. సో ఈ ర్యామ్ మనకి ఇక్కడ అర్థమైంది, ర్యామ్ స్లాట్ మీద అయితే 1.5 వోల్టేజ్ ఉంది. కానీ ఎంత ఫ్రీక్వెన్సీ కావాలి, 800 కావాలా లేదా 2133 మధ్య ఉండే మెగాహెర్జెస్ ఫ్రీక్వెన్సీ కావాలి? ఎంత ఫ్రీక్వెన్సీ అయితే ఈ ర్యామ్ స్లాట్ అనేది సపోర్ట్ చేస్తుంది, ఈ మదర్ బోర్డులో ఉండే ర్యామ్ స్లాట్ అనేది సపోర్ట్ చేస్తుంది అని మనం తెలుసుకోవాలనుకుంటే, ఇక్కడ మదర్ బోర్డు మీద ఉండే మదర్ బోర్డు నెంబర్ ఉంటుంది కదా, ఆ మదర్ బోర్డు నెంబర్ మీరు గూగుల్లో సెర్చ్ చేసేటప్పుడు మీరు ర్యామ్ స్లాట్ సపోర్టెడ్ అని కొడితే అందులో మీకు ఎంత ఏ ర్యామ్ మీకు సపోర్ట్ చేస్తుంది, డిడిఆర్ వన్ డిడిఆర్ టూ ర్యామ్ మీకు సపోర్ట్ చేస్తుంది అని మీరు తెలుసుకుంటారు. సో అంతేకాకుండా దీంతో పాటు ఎంత ఫ్రీక్వెన్సీ ర్యామ్ ఇక్కడ సపోర్ట్ చేస్తుంది అని మీరు తెలుసుకుంటారు. సో దాన్ని బట్టి మీరు ఇక్కడ ఏ ఫ్రీక్వెన్సీ అయితే ఈ మదర్ బోర్డు సపోర్ట్ చేస్తుందో ఆ ఫ్రీక్వెన్సీ ఆ ర్యామ్ అయితే ఇక్కడ మీరు ఇన్సెర్ట్ చేస్తారు. సో ర్యామ్ ఇక్కడ ఏదైతే మదర్ బోర్డు ఉందో ఈ మదర్ బోర్డుకి ఏ ర్యామ్ కావాలో మీకు అర్థమైపోయింది, ఎందుకంటే ఈ వోల్టేజ్ చూడగానే మీకు అర్థమైపోద్ది ఇక్కడ ఏ ర్యామ్ సపోర్ట్ చేస్తుందని. అదేవిధంగా ఫ్రీక్వెన్సీ కావాలంటే ఈ ఏదైతే ఈ మదర్ బోర్డు యొక్క మోడల్ నెంబర్ ఉందో ఆ మోడల్ నెంబర్ మీరు గూగుల్లో ఎంటర్ చేసి సపోర్టెడ్ ర్యామ్ అని క్లిక్ చేయగానే సో మీకు ఈ ర్యామ్ కి ఎంత మెగాహెర్జెస్ సపోర్ట్ అయితే ఉందో ఈ స్లాట్ కి అదైతే మీకు తెలిసిపోద్ది. సో ఈ విధంగా మీకు రెండు విషయాలు అయితే తెలిసాయి, డిడిఆర్ ఈ ర్యామ్స్ లో ఉండే వోల్టేజ్, ఈ ఫ్రీక్వెన్సీని బట్టి మదర్ బోర్డులో ఉండే ర్యామ్ స్లాట్స్ లో ఏ ర్యామ్ సపోర్ట్ చేస్తుంది, ఎంత ఫ్రీక్వెన్సీ సపోర్ట్ చేస్తుంది అనేది మీకు ఇక్కడ క్లియర్ గా అర్థమైంది. సో హౌ టు క్యాలిక్యులేట్ ఎనీ ర్యామ్ లెటెన్సీ, ఈ లెటెన్సీ అంటే ఏంటి, దీన్ని ఎందుకు క్యాలిక్యులేట్ చేయాలో ఇప్పుడు మనం చూద్దాం. లెటెన్సీ ఫార్ములా మనకి నానో సెకండ్స్ లో ఒక ఫార్ములా కూడా మీకు చూపిస్తాను. ఈ లెటెన్సీ అంటే ఏంటంటే మీరు ఒక దుకాణం కి ర్యామ్ ను పర్చేజ్ చేయడానికి వెళ్ళారు, అక్కడ మీరు ర్యామ్ ఇవ్వ అని అడిగారు, 8 GB ర్యామ్ లు ఇవ్వ అనేసి. సో 8 GB ర్యామ్ లో చాలా ర్యామ్ అయితే ఇచ్చాడు, అందులో మీరు 2 RAM లు తీసుకున్నారు, ఆ 2 RAM లో కూడా 8 GB ర్యామ్ అని రాసి ఉంది దాని మెమరీ కెపాసిటీ, అలాగే దాని డేటా రేట్ చూస్తే 1600 MHz అని రాసి ఉంది, అలాగే దాని పక్కన CL10 CL6 అని రాసి ఉన్నాయి. ఒక్కొక్క ర్యామ్ దగ్గర CL10 ఉంది, ఇంకో ర్యామ్ దగ్గర CL6 ఉంది. ఈ CL అంటే మన క్యాసిల్టెన్సీ అంటారు. సో ఈ లెటెన్సీ వాల్యూని ఎలా క్యాలిక్యులేట్ చేయాలి ఇప్పుడు మనం చూద్దాం. సో ఈ రెండింటిలో ఏ ర్యామ్ ను తీసుకుంటే మనకు బెటర్ పెర్ఫార్మెన్స్ ఉంటుందో మనం ఇప్పుడైతే తెలుసుకుంటాం. సో ఫస్ట్ మీరు 2 మెమరీ కెపాసిటీ అలాగే డేటా రేట్ సేమ్ కదా, ఈ CL లోనే మనకి ఏంటనేది తెలియట్లేదు. సో దీనికోసం ఒక ఫార్ములా ఏంటంటే లెటెన్సీ నానో సెకండ్స్ అని చెప్పి CL × 2000 / డేటా రేట్ అనమాట దీని ఫార్ములా. సో ఇక్కడ ఫస్ట్ ఎగ్జాంపుల్ లో చూస్తే మనకి CL10 అని ఉంది, 10 × 2000 / 1600 = 12.5, దీన్ని ఎలా మార్చాం, నానో సెకండ్ లో మార్చాం. సో ఇది 12.5 నానో సెకండ్ స్పీడ్ అనమాట, అంటే 8 GB ర్యామ్ 1600 MHz డేటా రేటు 12.5 నానో సెకండ్స్ తో ఈ ర్యామ్ అనేది ఫస్ట్ ర్యామ్ అనేది మనకు వర్క్ అవుతుంది. అది ఇంకొక ర్యామ్ ఇచ్చాడు కదా, అది కూడా 8 GB ర్యామ్, డేటా రేట్ 1600, దాని CL అనేది 6 ఉంది. సో దానికి ఫార్ములా ఏంటి, 6 × 2000 / 1600 = 7.5 నానో సెకండ్. సో ఇది 7.5 నానో సెకండ్స్ అయితే వర్క్ అవుతుంది. సో ఈ ర్యామ్ ఏంటంటే 8 GB ర్యామ్, దీని డేటా రేట్ 1600 MHz, దీని క్యాసిల్టెన్సీ 6 కాబట్టి ఇది 7.5 నానో సెకండ్స్ అయితే వర్క్ అవుతుంది. సో ఫస్ట్ ర్యామ్ 12.5 సెకండ్స్, సెకండ్ ర్యామ్ 7.5 నానో సెకండ్స్. సో ఏది మీకు బెటర్ పెర్ఫార్మెన్స్ చేస్తుంది అంటే ఏది క్యాసిల్టెన్సీ తక్కువ ఉందో అది మీకు బెటర్ పెర్ఫార్మెన్స్ ఇస్తుంది. అంటే 7.5 నానో సెకండ్స్ తో ఈ క్యాసిల్టెన్సీ తక్కువ ఉంది కదా, ఇది మీకు బెటర్ పెర్ఫార్మెన్స్ ఇస్తుంది. అలాగే ఇంకొక ర్యామ్ చూసి దాని క్యాసిల్టెన్సీ 2 ఉందనుకోండి, 3 ఉందనుకోండి, ఎంత తక్కువ క్యాసిల్టెన్సీ ఉన్న ర్యామ్ తీసుకుంటే అంత బెటర్ పెర్ఫార్మెన్స్ ఉంటుంది. అంటే మెమరీ కెపాసిటీ సేమ్ ఉన్నా డేటా రేట్ సేమ్ ఉన్నా దాని క్యాసిల్టెన్సీని కూడా చూసుకోవాలి. సో ఈ లెటెన్సీ గురించి అయితే మీకు అర్థమైంది అని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. సో నెక్స్ట్ టాపిక్ గురించి చూద్దాం. సో ఫ్రెండ్స్ ఇప్పుడైతే మనం హౌ టు రీడ్ డిడిఆర్ ర్యామ్ లేబుల్స్ ఆర్ స్టిక్కర్స్, ఇక్కడ ర్యామ్స్ మీద మనకి డిడిఆర్ డిడిఆర్ 1, 2, 3 ర్యామ్స్ మీద కొన్ని స్టిక్కర్స్ ఉంటాయి కదా, ఈ స్టిక్కర్స్ మనం ఎలా చదవాలి అంటే ఈ స్టిక్కర్స్ మీద కొన్నింటి మీద డిడిఆర్ 1 డిడిఆర్ 2 అని రాసి ఉంటాయి, వాటిని స్టాండర్డ్ నేమ్స్ అంటారనమాట. సో స్టాండర్డ్ నేమ్స్ బట్టి అయితే మనం ర్యామ్ చూడగానే ఇక్కడ డిడిఆర్ 1 అని రాసి ఉందంటే డిడిఆర్ 2 రాసి ఉందంటే ఇది డిడిఆర్ 2 అని, 3 రాసి ఉందంటే 3 అని, ఇలా మనకు తెలిసిపోద్ది మనకి స్టాండర్డ్ నేమ్స్తో. అదే మాడ్యూల్ నేమ్స్ రాసి ఉన్నది అనుకోండి, ఈ PC3100R లేదా PC3 ఇలా సంథింగ్ మాడ్యూల్ నేమ్ రాసి ఉంటే సో దీన్ని ఎలా చదవాలి. అంతేకాకుండా ఈ స్టిక్కర్ మీద 8 GB 2R × 8 ఇలా ఉన్నాయి కదా, వీటన్నింటి స్టిక్కర్ని ఎలా రీడ్ చేయాలనేది అయితే ఇప్పుడు మనం ప్రాక్టికల్గా చూద్దాం. సో ఎగ్జాంపుల్కి ఒక ర్యామ్ తీసుకున్నాను, ఈ ర్యామ్ మీద స్టిక్కర్ చూడండి, RCM అనే బ్రాండ్, 2 GB ర్యామ్, DDR3, అలాగే మనకి 1333 MHz బ్యాండ్ విడ్త్ అయితే ఈ ర్యామ్ ఉంది. సో అలాగే ఇక్కడ CL9 అంటే క్యాసిల్టెన్సీ 9 అనమాట. సో అలాగే మీద మనం చూస్తే ఇది మాడ్యూల్ నేమ్, కింద స్టాండర్డ్ నేమ్, మాడ్యూల్ నేమ్ లో PC3100600 ఉంది, ఇక్కడ స్టాండర్డ్ నేమ్ ఉంది, అలాగే మాడ్యూల్ నేమ్ రెండు కూడా ఈ ర్యామ్ లో అయితే ఉన్నాయి. ఇది RCM బ్రాండ్ ర్యామ్ అనమాట, మీకు అర్థం కావడం కోసం ఈ ర్యామ్ అయితే తీసుకున్నాను.
సో అలాగే ఇంకో ర్యామ్ తీసుకున్నాను. ఇది మనకి శాంసంగ్ బ్రాండ్ ర్యామ్ అన్నమాట. ఇక్కడ బ్రాండ్ నేమ్ శాంసంగ్ అని రాసి ఉంది కదా. సో ఈ ర్యామ్ మీద ఎక్కడ కూడా డిడిఆర్ వన్ టూ అని ఏం రాసలేదు. మనం పిన్స్ బట్టి ఈ పోర్ట్ బట్టి అయితే మనం చూడొచ్చు. కానీ మన ఈ స్టిక్కర్ ని చూసి ఎలా రీడ్ చేయాలో ఇప్పుడైతే మనం ఈ ర్యామ్ అయితే చూద్దాం. ఈ పిన్స్ బట్టి అలాగే ఈ పిన్స్ నెంబర్స్ బట్టి ఇంకా వీటి మీద ఉండే వీటిని బట్టి చూడొచ్చు. బట్ ఈ స్టిక్కర్స్ ని బట్టి ఎలా దీన్ని రీడ్ చేయాలి. సో ఇక్కడ చూడండి, ఇక్కడ ఏం రాసి ఉందంటే, సో ఇక్కడ చూడండి 256 MB అని ఉంది కదా. ఈ 256 MB అనేది ఈ ర్యామ్ యొక్క కెపాసిటీ అన్నమాట. ఈ 256 MB అలాగే పక్కన చూస్తే మీకు 1R x 16 అని ఉంది. 1R x 16 అంటే ఇక్కడ 4R 2R ఇలా ఉంటాయి. సింగిల్ ర్యాంక్ మాడ్యూల్ డబుల్ ర్యాంక్ మాడ్యూల్ అని ఉంటాయి. అలాగే x 16 అని ఉంది. దీన్ని ఏంటంటే నెంబర్ ఆఫ్ బ్యాంక్స్ అంటారు అనమాట. సో వీటి గురించి ఇంకా డెప్త్ గా చెప్తే చాలా లెంత్ వీడియో అయిపోద్ది. సో ఈ వీటి గురించి అయితే నేను చెప్పట్లేదు. సో అందుకని ఇక్కడ మళ్ళీ పక్కన చూస్తే మాడ్యూల్ నేము PC2300U అని ఉంది. ఈ PC2 అనేది ఏంటంటే, ఈ PC2 అంటే DDR2, అక్కడ PC3 అని రాసి ఉందంటే DDR3, PC అని ఉందంటే DDR1, PC4 అని రాసి ఉందంటే DDR4. సో ఈ PC2 అంటే ఇక్కడ DDR2 ర్యామ్ అనమాట. 3200 అనేది ఫ్రీక్వెన్సీ, అక్కడ మనకి ఎంత ఫ్రీక్వెన్సీ అని ఉందనేసి. అక్కడ యు అని ఉందా, యుఆర్ ఇలా బి అని ఏ లెటర్ అయినా ఉండొచ్చు. దీనికి కూడా ఒక్కొక్క లెటర్ కి ఒక్కొక్క లెటర్ కి ఒక్కొక్క స్పెసిఫికేషన్ అయితే ఉంటది. అలాగే ఇక్కడ చూడండి, ఇక్కడ PC2 అని ఉంది కదా, ఇక్కడ PC3 అని ఉంది. ఇది PC2 అనేది DDR2 ర్యామ్, ఆ మీద PC3 అని ఉంది DDR3 ర్యామ్ అనమాట. అదే PC4 ఉంటే DDR4 ర్యామ్. అక్కడ 4 GB అనేది కెపాసిటీ, ఇక్కడ 250 MB అనేది కెపాసిటీ, అంటే ఎంత ర్యామ్ కెపాసిటీ అని చెప్పేసి. సో ఈ విధంగా అయితే మీరు స్టిక్కర్ ని రీడ్ చేయొచ్చు. అలాగే సిఎల్ అని దగ్గర మనకి క్యాసిల్టెన్సీ వాల్యూ కూడా మనకు తెలుస్తుంది. సో స్టిక్కర్ ని రీడ్ చేయడం అంటే మీకు ఈ విధంగా తెలిస్తే చాలు. సో ఇప్పుడైతే మనం ఈ ర్యామ్ స్టాండర్డ్ వాల్యూని అలాగే మాడ్యూల్ వాల్యూని గురించి తెలుసుకుందాం. వీటిని ర్యామ్ FSB స్పీడ్ అని చెప్పి అంటారు. సో ఫస్ట్ అయితే DDR1 చూద్దాం. DDR1 లో DDR 100 MHz ర్యామ్ ఉందనుకోండి, ఇది మనకి స్టాండర్డ్ వాల్యూ అనమాట. DDR 100 MHz అని రాసి ఉంటే, లేదు ఇలా రాసి లేదు అంటే మనకి PC 1600 అని ఉంటుంది. PC అంటే అక్కడ DDR అనమాట. సో 1600 అనేది 100 MHz. అలాగే DDR 400 MHz అంటే PC 3200 అని రాసి ఉంటుంది. ఈ PC అనేది DDR, 3200 అనేది మనకి 400 MHz కి సమానం అనమాట. ఇది మనకి మాడ్యూల్ వాల్యూ, ఇది మనకి స్టాండర్డ్ వాల్యూ. అలాగే DDR2 లో ఇక్కడ చూడండి, DDR2 800 MHz అంటే మనకి స్టాండర్డ్ వాల్యూ ఇది. అదే మనకి మాడ్యూల్ వాల్యూ అయితే ఇక్కడ DDR2 బదులు అక్కడ PC2 అని రాసి ఉంటుంది. అదే ఇక్కడ 800 MHz బదులు 6400 అని రాసి ఉంటుంది. సో ఇది దీనికి సమానం అనమాట. అదేవిధంగా DDR3 కూడా సేమ్. DDR3 800 MHz అంటే PC3 6400 MHz అనమాట. సో DDR3 1867 MHz అంటే PC3 14900 దీనికి సమానం అనమాట. అలాగే DDR4 లో కూడా, ఇక్కడ DDR4 అని రాసి ఉంటే ఇక్కడ PC4 అని ఉంటుంది. ఇక్కడ దీని మెగాహెచ్ కి ఇక్కడ మాడ్యూల్ మెగా నెంబర్స్ అనమాట ఇవి. సో ఇవైతే మీరు చూసుకోండి, వీడియోలో ఫాస్ట్ చేసి నోట్ చేసుకుంటే నోట్ చేసుకోండి మీ ర్యామ్ ఎలా FSB స్పీడ్ అని చెప్పేసి, స్టాండర్డ్ వాల్యూస్ కి మాడ్యూల్ వాల్యూస్ కి. సో ఫ్రెండ్స్, ఇప్పుడైతే వాట్ ఈస్ సింగిల్ ఛానల్ డ్యూయల్ ఛానల్ క్వాడ్ ఛానల్ మదర్ బోర్డ్ వీటి గురించి అయితే తెలుసుకుందాం. మీరు మీ మదర్ బోర్డులు చూసే ఉంటారు, అందులో మీకు 2 DIMM స్లాట్లతో మదర్ బోర్డు ఉంటాయి, అలాగే 4 DIMM స్లాట్లు 8 DIMM స్లాట్లతో ఉంటుంటాయి అనమాట. వీటి స్లాట్లు పెరుగుతున్న కొలది, ర్యామ్ స్లాట్లు పెరుగుతున్న కొలది కూడా మీకు ప్రైస్ కూడా ఎక్కువ ఉంటుంది మదర్ బోర్డుది. సో మీరు 4 DIMM స్లాట్లు కానీ 8 DIMM స్లాట్లు కానీ మీరు మదర్ బోర్డుని చూసుంటే, ఒక డిమ్ స్లాట్ ఒక కలర్ ఉంటుంది, ఇంకో డిమ్ స్లాట్ ఇంకో కలర్ ఉంటుంది. ఇక్కడ చూస్తే మీరు బ్లాక్ బ్లూ ఇలా ఉన్నాయి కదా. సో ఇలా డిఫరెంట్ కలర్స్లో ఉండే మీ మదర్ బోర్డు మీద ఉండే ర్యామ్ స్లాట్స్ అయితే మీరు చూసే ఉంటారు. సో అలాగే మీ మదర్ బోర్డు మీద ఉండే నెంబర్ బట్టి మీరు గూగుల్లో సెర్చ్ చేసినా లేదా మీ మదర్ బోర్డు మాన్యువల్ చూసినా, మీకు ఈ మదర్ బోర్డులో ఏ ర్యామ్ సపోర్ట్ చేస్తుంది, అంటే DDR1 2 3 4 ఏ ర్యామ్ సపోర్ట్ చేస్తుందని మాన్యువల్స్లో కానీ గూగుల్లో కానీ మనకు తెలుస్తుంది. అదేవిధంగా దీనికి ఎంత ఫ్రీక్వెన్సీ ర్యామ్ సపోర్ట్ చేస్తుంది అని తెలుస్తుంది. వీటితో పాటు ఈ మదర్ బోర్డు మనకి డ్యూయల్ ఛానల్ ఆర్కిటెక్చర్ని సపోర్ట్ చేస్తుందా లేదా క్వాడ్ ఛానల్ ఆర్కిటెక్చర్ సపోర్ట్ చేస్తుందా అని కూడా మీకు మాన్యువల్లో కానీ గూగుల్లో కానీ మీకు ఈ మదర్ బోర్డు నెంబర్ కొడితే మీ గూగుల్లోనే తెలుస్తుంది, అలాగే మీ మాన్యువల్లో కూడా తెలుస్తుంది. సో ఇప్పుడైతే ఈ వీడియోలో ఈ సింగిల్ ఛానల్కి డ్యూయల్ ఛానల్కి క్వాడ్ ఛానల్కి మధ్య ఉన్న తేడా ఏంటి, వీటి వల్ల ఏమైనా పెర్ఫార్మెన్స్ ఏమైనా బెటర్ అవుద్దా ఏంటి అనేది అయితే ఈ వీడియోలో క్లియర్గా మనం తెలుసుకుందాం. సో ఇప్పుడైతే మనం డ్యూయల్ ఛానల్ అలాగే క్వాడ్ ఛానల్ గురించి తెలుసుకోబోయే ముందు సింగిల్ ఛానల్ అంటే ఏంటో తెలుసుకుందాం. సో ఒక మదర్ బోర్డు ఉంది, ఆ మదర్ బోర్డులో 4 DIMM స్లాట్స్ అయితే ఉన్నాయి. ఇక్కడ కనిపిస్తుంది కదా, బ్లాక్ రెడ్ ఇలా 4 DIMM స్లాట్స్ అయితే ఒక మదర్ బోర్డులో ఉన్నాయి. ఈ 4 DIMM స్లాట్లు కూడా మనకి 64 GB వరకు మనకు సపోర్ట్ చేస్తాయి అనమాట. ఈ మదర్ బోర్డు మనకి 64 GB ర్యామ్ వరకు సపోర్ట్ చేస్తుంది అనుకుందాం. సో 64 GB సపోర్ట్ చేస్తే మనం ఒక ర్యామ్ స్లాట్లో మనం ఎంత ర్యామ్ని పెట్టొచ్చు, 16 GB ర్యామ్ని పెట్టొచ్చు. సో అలా మనం
16 GB ఒక ర్యామ్ స్లాట్ లో పెట్టాం అనుకోండి, అది మనకి సింగిల్ ఛానల్ మాడ్యూల్ అన్నమాట. అదే మనకి ఈ 16 GB ర్యామ్ బదులు మనం 2 8 GBలు తీసుకుందాం అనుకోండి, ఆ 2 8 GBలు ర్యామ్ అంటే కెపాసిటీ 8 GB 8 GB కెపాసిటీ సేమ్, అలాగే మెగా హెడ్జెస్. సో మనం ఒక మెగా హెడ్జెస్ 3200 తీసుకుందాం అనుకోండి, 3200 మెగా హెడ్జెస్ సేమ్, అలాగే క్యాసిల్ టెన్సీ సేమ్, సో ఈ బ్రాండ్ కూడా సేమ్ అనుకోండి. మన రెండు ర్యాములు సేమ్ బ్రాండ్ సేమ్ మెగా హెడ్జ్ సేమ్ కెపాసిటీ తో రెండు ర్యాములు తీసుకొని మనం డ్యూయల్ ఛానల్లో అంటే ఇక్కడ రెండు బ్లాక్ల్లో కానీ రెండు రెడ్ల్లో కానీ మనం ఇక్కడ ఒక 8 GB ఇక్కడ ఒక 8 GB పెట్టాం అనుకోండి, అది మనకి డ్యూయల్ ఛానల్. ఇక్కడ సింగిల్ 16 GB పెట్టాం అనుకోండి మనకు సపోర్ట్ చేస్తుంది, ఫర్ సపోజ్ ఎగ్జాంపుల్కి అది సింగిల్ ఛానల్. అదే మనం 2 8 GBలు ఇలా మనం స్ప్లిట్ చేస్తే అది మనకి డ్యూయల్ ఛానల్ మాడ్యూల్ అనమాట. సో ఇలా చేయడం వల్ల మనకి ఎలాంటి బెటర్ పెర్ఫార్మెన్స్ వస్తుంది ఏంటి అనేది ఇప్పుడు మనం తెలుసుకుందాం. సో ఇప్పుడు ఇక్కడ ఒక పిక్చర్ ఉంది కదా, ఈ పిక్చర్ బట్టి సింగిల్ ఛానల్ ర్యామ్ అనేది ఎలా వర్క్ అవుతుందో మీకు ఇప్పుడు చెప్తాను. సో ఇక్కడ ఏంటంటే మనం పెన్ డ్రైవ్ నుంచి కానీ మెమొరీ కార్డ్ నుంచి కానీ దేని నుంచి అయినా డేటా తీసుకున్నాక డేటా అనేది మెమొరీ కంట్రోల్లోకి వెళ్తుంది, మెమొరీ కంట్రోల్ నుంచి ర్యామ్ లోకి వెళ్తుంది, ర్యామ్ అనేది రీడ్ చేసి మళ్ళీ మెమొరీ కంట్రోల్లోకి వెళ్తుంది, మళ్ళీ మెమొరీ కంట్రోల్ నుంచి ప్రొసెసర్లోకి వెళ్తుంది. ఇదైతే ప్రాసెస్ అనమాట. ఓకే, సో ఫస్ట్ మనం సింగిల్ ఛానల్ ర్యామ్ అని పెట్టామనుకోండి, సింగిల్ ఛానల్ ర్యామ్ అని పెడితే ముందు మెమొరీ కంట్రోల్లోకి సింగిల్ ఛానల్ ర్యామ్ లోకి వెళ్తుంది కదా. సో ఈ ర్యామ్ అనేది సింగిల్ ఛానల్ ర్యామ్ అనేది ఒక ర్యామ్ అనేది వన్ టైంలో 64 బిట్ని మాత్రమే తీసుకోగలుగుతుంది. అర్థమైంది కదా, 64 బిట్నే. ఇక్కడ మీరు సింగిల్ ఛానల్ ఒక ర్యామ్ను పెడితే అది మీరు 16 GB పెట్టండి, 8 GB పెట్టండి, 4 GB పెట్టండి, ఒక్క ర్యామ్ కానీ పెడితే అది వన్ టైంలో మెమొరీ కంట్రోల్ యూనిట్ నుంచి 64 బిట్ని మాత్రమే తీసుకోగలదు. సో ఇదే ఇక్కడ మనం రెండు ర్యాములు పెట్టామనుకోండి, రెండు ర్యాములు పెడితే ఏమవుతుంది, సో మెమొరీ కంట్రోల్ నుంచి ర్యామ్లోకి వెళ్ళేటప్పుడు రీడ్ అంటే పంపించేటప్పుడు రెండు ర్యాముల్లోకి వెళ్తుంది, రెండు ర్యాముల్లోకి వెళ్ళేటప్పుడు వన్ టైంలో 64 బిట్ అక్కడ రెండు ర్యాములు ఉండవు వల్ల 128 బిట్ అనేది డేటా వెళ్తుంది, డేటా మళ్ళీ అంటే డేటా రిసీవ్ చేసుకుంటుంది, డేటాను సెండ్ చేస్తుంది, ఈ విధంగా అవుతుంది అనమాట. సో ఇక్కడ డ్యూయల్ ఛానల్ ఉండడం వల్ల డబుల్ డేటా అవుతుంది అక్కడ 128 బిట్. అదే మీరు ఇక్కడ 4 గ్రాములు ఉన్నాయనుకోండి, 64 64 64 64, 128+128 256 GB అనేది వన్ టైంలో మీకు వెళ్తుంది అనమాట. సో ఈ విధంగా మీకు సింగిల్ ఛానల్కి డ్యూయల్ ఛానల్కి కోడ్ ఛానల్కి తేడా. మీరు 16 GB ఒకే ర్యామ్ తెచ్చి ఒకే స్లాట్లో పెట్టిస్తే అదేం ఫాస్ట్ అయిపోదు, అది 64 బిట్ వరకే వన్ టైంలో పంపించగలదు మెమొరీ కంట్రోల్కి. సో ఇలాగ మీరు స్ప్లిట్ చేస్తే ఏమవుద్ది అంటే ర్యామ్ని, సో ఇలా వేరే వేరే ర్యామ్లో 2 8 GBని అంటే 16 GB ఒక్కటి పెట్టే బదులు 2 8 GBని పెడితే అది వేరువేరుగా అనమాట పంపిస్తుంది అనమాట. సో ఇది ఈ వీడియోలో అయితే మీకు సింగిల్ ఛానల్కి డ్యూయల్ ఛానల్కి క్యూర్డ్ ఛానల్కి క్లియర్ కట్ అర్థమైందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. సో మీరు ఈ డ్యూయల్ ఛానల్ క్యూర్డ్ ఛానల్ ఆర్కిటెక్చర్ మీ మదర్ బోర్డుకి సపోర్ట్ చేస్తుందో లేదో ఫస్ట్ మీరు చూసుకోండి, మీ మదర్ బోర్డు మాన్యువల్లో కానీ లేదా గూగుల్లో కానీ. అదేవిధంగా ఇవి మీరు డ్యూయల్ ఛానల్ పెట్టేటప్పుడు రెండు ర్యామ్స్ మీరు తీసుకుంటారు కదా, రెండు కూడా సేమ్ బ్రాండ్, అలాగే సేమ్ ఫ్రీక్వెన్సీ, సేమ్ క్యాసిలిటెన్సీ ఉండేవి, సేమ్ అయితే తీసుకోండి, పెర్ఫార్మెన్స్ అయితే పెర్ఫెక్ట్గా ఉంటుంది. సో అదేవిధంగా ఇప్పుడు మనం చూద్దాం ఇదేంటంటే డిమ్ ర్యామ్కి ఎస్ఓడిఎం ర్యామ్కి తేడా ఏంటి. డిమ్ అంటే ఈ డిమ్ స్లాట్స్లో పట్టే ర్యామ్ అనమాట. ఇది మనకి డెస్క్టాప్ బోర్డ్స్లో కానీ సర్వర్ బోర్డ్స్లో కానీ ఈ డిమ్ ర్యామ్స్ అనేవి మనకి సపోర్ట్ అవుతాయి. సో డిమ్ అంటే మీనింగ్ ఏంటంటే డ్యూయల్ ఇన్ లైన్ మెమొరీ మాడ్యూల్ అనమాట డిమ్ ర్యామ్కి. అలాగే ఎస్ఓడిఎం ర్యామ్ అంటే స్మాల్ అవుట్లైన్ డ్యూయల్ ఇన్ లైన్ మెమొరీ మాడ్యూల్ ఎస్ఓడి ర్యామ్ అనే ఎస్ఓడిఎం ర్యామ్ అంటే. ఈ ఎస్ఓడిఎం ర్యామ్ అనేవి మనం ల్యాప్టాప్ ర్యామ్ స్లాట్స్లో అయితే పడతాయి, ఈ డిమ్ ర్యామ్స్ అనేవి మనకి డెస్క్టాప్ మదర్ బోర్డ్స్లో అయితే ఉంటాయి. సో ఇప్పుడు మనం చూస్తే ఈ డిమ్ ర్యామ్లు DDR1 డిమ్ ర్యామ్ అయితే మనం చూస్తే 184 పిన్స్ ఉంటాయి, అదే మనకి ల్యాప్టాప్ ఎస్ఓడిఎం ర్యామ్స్ అయితే 200 పిన్స్ ఉంటాయి. ఈ డిడిఆర్ ర్యామ్లు మీరు చూస్తే DDR2 అయితే ఇక్కడ 240, DDR2 DDR3 240 ఉంటాయి, కానీ ల్యాప్టాప్ ర్యామ్స్ చూస్తే DDR2 కూడా 200 ఉంటుంది, ఇక్కడ DDR3 అయితే 204 ఉంటుంది, అలాగే DDR4 అయితే 260 ఉంటుంది ఈ ల్యాప్టాప్ ర్యామ్స్ పిన్స్ అయితే. అదే మీరు ఈ డెస్క్టాప్ ర్యామ్స్ డిమ్ ర్యామ్స్ పిన్స్ అయితే DDR4 288 240 240 184, ఇంతకు ముందు మీరు చూసారు కదా పిన్స్. సో అదే ల్యాప్టాప్ పిన్స్ అయితే ఇలా ఉంటాయి, డెస్క్టాప్ పిన్స్ అయితే కౌంటింగ్ అయితే ఇలా ఉంటుంది. ఇంతే తేడా ఈ రెండింటికి, మిగతా దాంట వర్క్ అయితే సేమ్ ఉంటుంది, బట్ ఈ తేడా అయితే మీరు పిన్స్లోనో ఇంకా ఈ సైజులోనో మీరు చూడొచ్చు డిమ్ ర్యామ్కి ఎస్ఓడిఎం ర్యామ్కి. సో ఈ వీడియోలో అయితే టోటల్ మీకు ర్యామ్ గురించి ఫుల్ డీటెయిల్స్ అయితే అర్థమైందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, అలాగే వీడియోని షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్. నెక్స్ట్ వీడియోలో కలుద్దాం, బాయ్ బాయ్.